ఆకాశంలో పక్షులు గుంపులుగా వెళ్ళటం మనం చూస్తూనే ఉంటాం. అయితే మనం సరిగ్గా గమనిస్తే ఆ పక్షులు ఎక్కువగా వి ఆకారంలోనే వెళ్తుంటాయి. పక్షులు అలా వి ఆకారంలో వెళ్ళటానికి ఓ కారణం ఉంది. పక్షులు గాలి వేగాన్ని నియంత్రించుకుంటూ, వాటి శక్తిని ఆదా చేసుకుంటూ ఇలా వి ఆకారంలో వెళతాయి. అంటే ముందు ఉన్న పక్షి ఎగిరేందుకు రెక్కలు ఆడిస్తే దాని రెక్కల నుంచి వచ్చే గాలితో వెనుక ఉన్న పక్షి తన శక్తిని వాడకుండానే సులభంగా గాల్లో ఎగురుతుంది. దీనితో పాటు ముందున్న పక్షి నాయకుడిగా వ్యవహరిస్తుంటే మిగతా పక్షులు తోటి పక్షులతో ఢీకొట్టకుండా ఉండేందుకు వి షేప్ ఉపయోగపడుతుందట.